จะได้นะครับ รอดูครับ รอติดตาม โอ้ หลุด ตัวเฮ้ย จ้าบ่ะ นะครับ ห้ามมาหลุดเลย ไป สวัสดีครับ วันนี้พบกับช่องเที่ยวไปทั่วกับครัวลายพันธุ์นะครับ วันนี้เรามาหนองไหน แคมป์ แคมป์ หนองแคมป์นะครับเนาะ แคมปิ้ง นะครับ ทีมงานสองคนนั้น ปลาที่นั่นอยู่เว้ย ทีมงานนะครับกำลังลงเอาปลานะครับ ซุปเปอร์แจ็คกับซุปเปอร์จอยนะครับเนาะ แจ็คแอนด์จอย ปอดครับ ลงมาครับ มาเลย มาเลย ลงมาเลย โอ้โห พอจะได้ลาบหรือเปล่านะครับเนาะ นะครับ แวบ แกงเขาได้หลายอ่ะ ฮะ ได้หลายอ่ะ เออ สามตัวแรกนี่ผมเป็นคนตอดนะ ตอดตรงเนี้ย เนี่ย รุ่นเดียวกันเนี่ยนี่ เอ้ย เนี่ย รุ่นเนี้ยนี่ ลาบเนาะ ไปนี่ ยังเอา ให้เนาะ ปลาสร้อย เดี๋ยวนี้ห้าตัวละ กี้ผมได้สามตัว เดี๋ยวนี้คือเขาโชว์ฝีมือกัน รับรองว่านี่ได้ลาบแน่ๆเนาะ เออ ถ้าลงไปเดี๋ยวเขาหาว่านี่เหมาะ ปล่อยเขาโชว์ฝีมือกัน เอามาได้ มาได้ มาได้ ตัวนี้น้อยน้อยว่อง เอาละครับ ในเมื่อตอดเป็นคนลากครับ ตรงนี้ดู ดู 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 ได้ลาบแน่วันนี้ เอาสดเฮ้ย สดเอาบนเนี่ย สดไปปุ๊บแล้วแจ็ค หลังมันก็เดี๋ยวยกขึ้นเนาะ โอ้โห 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 นี่สองตัวป่ะจอย นี่ตัวป่ะ นี่ป่ะ เดี๋ยวเอา หน้าเด็กเรียนแต่ทอดอย่างโปร นี่หาต่ำมานี่ตัว เออ นี่ตัว เดี๋ยวหายำมานี่ตัว เออ นี่นะครับ ได้ลาบแน่ๆครับ โอ้ ตัวนี้ เหล่าแคบนี่ใช่ไหม เหล่าประวัติเลยครับ เซียนเกียง รู้สึกว่าจะลืมมันแล้วนะ ประมาณ 30 กว่าปีแล้วอะ เล่าให้หน่อยแหละ โอ้ จำไม่ได้ละ โอ้ แต่ก่อนนี่น้ำน้อยนี่เพียบยังคอเพียบ เดี๋ยวนี้เหลือตรงเนี้ย เนาะ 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 ได้มาแล้ว ได้มาละ ได้มาละ ซุปเปอร์แจ็ค ซุปเปอร์จอยครับ ซุปเปอร์แจ็คนี่กินเพื่อเตี้ยวนะครับนี่ ซุปเปอร์แจ็คในตำนานครับ เดี๋ยวจะเอาภาพให้ลงพอนะครับเนาะ นี่มันหลังอะ โอ้ เออ มันหลุดไล่เดียวกันหมดอะ รุ่นเดียวกันนะ หลุดแล้ว หลุดเดี๋ยวมา โชว์หน่อย โชว์หน่อย มันดิ้นเลยตัวนี้ ลากต่อครับ แบ่งให้ล้างหน่อยสักโลบ่ มีปลานิลเนี่ย นี่เป็นปลาสร้อยนั่นสิฮะ ปลานิลตัวน้อย เอาละ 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 เอาละครับ ตอนนี้เป็นการลาก ลากแหครับ เอ้ย นี่น่ะ ใส่นี่ เอาสิ เอาขึ้นมาไว้ก่อนเด้อ ลงมาเอาอยู่ ติดตามผลงานนะครับ อันนี้แหนี่หมานนะครับเด้อ เดี๋ยวกี้ไปน้ำจัดได้ปลาบึกไปแล้วนะ โอ้ จนแข้งจนขาเลยเด้อ โอ้ นักขนาดนี้ โอ้ แค่นี้ถ้าเอาหมอก เอาหมอก เอาหมอกมาเลย เอาหมอกมาลาบนี่กับ มานี่กับกำเดียวเนี่ยเนาะ โอ้ ซอยนั่นน่ะ เอาเข้าไปทิ้งนี่ เนี่ย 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 จะเป็นจะได้นะครับ รอดูครับ รอติดตาม มือหนึ่งนะครับนี่ ลักปลานะ มดเป็นน้องๆ ครับมื้อนี้นะ ดู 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 โอ้ เจ้าก้า ปั่นแล้วกะ นี่ นี่ เดี๋ยวกันหน้ากะ มีการหยอกเล่น โอ้ หลุดตัวเฮ้ย เจ้าป่ะ เอาเข้าใจ ปิ้งปิ้ง ก้างมันหนักนะเนี่ย ต้องลาบอย่างเดียวไอ้ปลานี่นะเนาะ เออ ได้ไปหนึ่งตัว โอ้ โอเค เออ นะ ปลานิล เอาขึ้นกับฟัง ปลานิลเนี่ย มุดเอาในน้ำได้ เอาอยาก นักไหม ครับ ปลาครับ ห้ามมาลุดเลย ตะกี้มันไม่ได้สร้างสตอรี่นะครับ ได้ไปวันนี้นะ ส่งกลางวงเลยมัน ปลาได้ปลาน่ะ มันมีเอาตอง นี่กะ เด็ด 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 เออ ไป เอา จอย จงให้เกี้ยงมันนี่ปะ ไม่ต้องเอา นวลจันทร์นะครับนี่ นวลจันทร์เนาะ นวลจันทร์ไซน้อยเนาะ เอาปลาใส่ไตกันนะครับ ตัวนี้นับเอาเลย ลาบแน่ๆ ครับ ลาบมีหม้อๆ เนาะ ยังเอากุ๊กแกง เส้นแกง ต้องลาบหน่อยเดียว ลาบเหนียวเนาะ เนี่ย ปลานวลจันทร์น้อยนี่ก็ลาบ เขากินแล้วนี่ เคาะกะ เขาก็ละแตกอ่ะ เขาละก็ละกัน ลาบก็ละแตกอ่ะ นี่สะเด็ดครับนี่ ปลาสะเด็ด นี่ต้องอันนี้ ลาบล้ำ ต้องกินเอ็นดูมัน สะเด็ด สะเด็ด นี่แหละ เดี๋ยวแป๋งบ่อไว้เกี้ยงอ่ะ มันมีห้าเห็นตัวตายนี่น่ะ มันมีอันนั้นเหรอ อ่างล้าง อ่างน้ำเนี่ย เอาอันนั้นมาอุดเนี่ย เลี้ยงปลาเนี่ย เอาเลี้ยงไว้เกี้ยงอ่ะ เดี๋ยวก่อน นี่ เออ แย่บ่อนี่ตายหมดแล้วนี่ เดี๋ยวปลากลับไปคั่วกันนะครับ ไปครับ ยอด เออ ไปยอดเปล่าเนาะ ไปครับ ไปบ้านกุ๊กเกียงนะครับ เกียงระเบียงอินดี้นะครับ ไปเจอสถานที่ที่กัน 6 วัน